খেলা লাগি গেছে। এর লাগি আমি আমার আনা জানিয়াও, অউ হাদিস আল্লাহ তাআলায় মুখে দিয়া নিয়া দিছইন, এক হাদিস পড়ছি, যদিও তফসিরর মজলিস নায়, ইনশাআল্লাহ আলোচনা করে বুঝবা। বুখারী শরীফর রিওয়ায়াত, নবীজিয়ে ফরমাইন, আয়াতুম মিনাল কুরআনি, আয়াতুন, নাকারা ব্যবহার করছইন, আয়াতানে কইছইন না আল্লাহর রাসূল। আয়াতুন, আয়াতুম মিনাল কুরআনি খায়রুম মিনাদ দুনিয়া ওয়া মা ফিহা। আমার ভাই অকল, আমার বুজুর্গ অকল, একটু বাদে ধৈর্য ধরউক্কা। আমরারে কেউ যদি মারে আর সবর করি, অউ তো মনে করি অগুর নামও সবর না। প্রত্যেক কোরআন হাদিসর ডিরেকশন মোতাবিক আপনে বওয়ারে ধৈর্য ধরা, খাওয়ারে ধৈর্য ধরা, পিন্দা ধৈর্য ধরা, প্রত্যেক জিনিসও সবর করার নাম, আপনার ধৈর্য ধরার নাম অইলো গি সবর। ভাত দিতে দেরি অইছে, গরম অইতা না। মানে বিভিন্ন ক্ষেত্রে আপনে ধৈর্য ধরার নাম অইলো গি সবর। মদিনার জমিনো সারার খবর গেছে কিনা নি ইনশাআল্লাহ? ভাই, আমি অলা বেমারি মানুষ। আমার আব্দুল হাসিব সাবে মনে কয় 2 মাস থাকি বেশ অইবো আগে আল্লাহর বন্দায়, অত শিয়ান মানুষ বরাক ভ্যালির, অত আগে তাইন যোগাযোগ করছইন, আর নায় খাংলা খাইত বাইন কিচ্ছু থই গেছিল গিয়া। আল্লাহর বন্দায় আমারে, আল্লায় তান হায়াতে তৈয়বা দান করউক, তান মেহনতর বলে আমারে পাইলা, এত আগ থাকি যোগাযোগ করছইন। আমি বেমারি মানুষ, 1 ঘন্টার উপরে আমি আলোচনা করা থাকতো রে তো তিনজন চারজনে। মৌলানা বদরুদ্দিন সাবর এক হসপিটাল আছে, আপনারা জানইন, হাম হসপিটাল। আমার অল বডি পরীক্ষা করিয়া তিনোজনে আমার বায় চাইয়া কইছইন, "আপনে মাকিত কথা?" বুলে, "জি।" বুলে, "আপনে এক টুমা কথা কইবা।" এত দুর্বল আমার হার্ট, কিডনির স্টোন 18 এমএম, 18 এমএম পাথর আমার, বহুত বড়। আমি তো সুগারওয়ালা মানুষ, 500 অইলে নরমাল থাকে। ওই ইনসুলিন দুইবার মারিয়ে। আপনারা ধৈর্য সহকারে বউক্কা। আমি যদি কাইল সকাল পর্যন্ত থাকিয়া কই যে আপনারার এক এক বাড়িত গিয়া দাওয়াত খাইতাম, চা খাইতাম, পিঠা খাইতাম, সারা কে চাইবা, কে আর বাড়িত কে নিতা, ওলা নাই? ও বা, আমার চিন্তা এগু নাই, আল্লায় জ্বালা বড় বড় নিয়া ফালায়। আল্লায় ও তোর বড় বাঁচাও, ওলা, আহ, উফ, দুখ কই, দুখ কই, এখানে আল্লায় দুখ কই জানে, আল্লায় নিয়া ফালাই জানে, তার কিতা টেনশন? আমরার লইয়া টেনশন আছে রে বউ। ও ঠাকু ভাই অকল, তাইন আমরারে লক্ষ লক্ষ, million million, million million, million million, হাজার হাজার মিলিয়ন মিলিয়ন মানুষ জিন ইনসান থাকিয়া, রুহ থাকি পছন্দ করিয়া নবীজির উম্মত বানাইয়া দিছইন, জন্নতো আমরারে লইয়া ফুর্তিয়া মুঠ করছে। নানান ধরনর গুনা করিয়া যে হমুকা অই দিয়া, ও আল্লার টেনশন। আর কুনু টেনশন, কসম খোদা, আল্লার মা টেনশন, তাইন রহমান, তাইন রহিম, তাইন বেনিয়াজ। হায় রে গরিব নামে সার, হায় রে রহিম নামে সার, সেই নামেতেই উদ্ধারিবা যত গুনাগার রে করিম নামে সার। রহমান রহিম আল্লাহ, রহমান রহিম আল্লাহ। পাক পরোয়ার, আমরা অধমেরই আশা, তোমার দিদার রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতেই উদ্ধারিবা যত গুনাগার রে করিম নামে সার। কউক্কা সুবহানাল্লাহ। কুনু জাত টেনশন নাই আমার আল্লার নাই। বেনিয়াজ, কুনু বেটায় আইতো না রে, কিন্তু মোহাম্মদী ময়না, আমরা যেরারে বানাইছইন, ইমানর দৌলত দিছইন, তান টেনশন অইলো, আহ, আল্লায় দুখ কই বাপ তো বাপ। আমার বন্দাগুরে আমি দিছি, বেহেস্তো আইতো, আমার লগে ফুর্তি করতো, আমার লগে রাগ করতো, গুসা করতো, বেহেস্তো খালি বাইরো পাইবো, আমার মাত হুনো, বুরা লাগে নি মাতিলিতাম, বুরা লাগে নি? বেহেস্তো খালি বাইরো বাইরো বড়াই বড়াই করমু আমরা। যেরায় কলিমা পড়িয়া আনা দেখি আল্লারে ইমান আনছি, আস্তা বেহেস্তো হরতাল বাজাই, আস্তা ধর্না। আল্লায় কইবা ফিরিস্তা অকলরে, আমার বেহেস্তর বন্দা ইগুনতে ফালাইন কেনে, ইতা ধর্না দেইন কেনে, হরতাল, আস্তা স্ট্রাইক। কিরা করছে? হুনো, আলী বাবা, আস্তা স্ট্রাইক, আস্তা বেহেস্তি মানষে। ও আপনারা আমরা আল্লাহ যদি বনিয়া দিতে পারি, যাইমু, গতিকে তো আল্লায় আমরারে মুসলমান বানাইছইন, কও ইনশাআল্লাহ। আর মাদ্রাসার বাইচ্চাইন্তরে হেরেদি মাতিলাই মনে অয়, যেরায় দেখার বাদে অন্তত মনো শান্তি পাও। মাদ্রাসার হুজুর, মাদ্রাসার তালবা আয়াত পড়িয়া কইছে, "ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা।" আল্লায় কইছে আমার, ও দুনিয়ার মুসলমান অকল, তুমরা হুনো, তুমরা তো ডরাও, তুমরা ডরানির কোয়ালিটি আছে। আমারে আসমানর তলে জমিনর উপরে ডরানেওয়ালা জাত যদি অইয়া থাকইন, নম্বর 1 প্ল্যাটফর্মো, আমি আল্লায় কইয়ার, "إنما يخشى الله من عباده العلماء।" উলামার তালাবায় ডরাইন, কার হুদ্দায়? কাউরে বাফড়া ঠাকুর চিনো না, কার হুদ্দায়? সরকার ঘুমাইরা, তাইন নাকো তেল দি নাস্তা কররা 6 লাখ টেকা সকালে। বর্ডারো তান ধরি দিছইন সিপাই অকল, কাংলা খাই বাইর কুচুন আন্দাই গেলেও তারা শর্ট করি দিবা, করি দিবা না? ইটা যে কার হুদ্দায়? কাউরে বাফড়া বুঝাইয়ার না, ইরি বিন্দাস বাড়ি ঘর টেকা। রব্বে কাবার কসম, আমি কইয়ার না, আল্লার নবীয়ে কইরা, মাদ্রাসা আর বোর্ডিং আর তালবাইন যদি থাকতা না, আর ইটায় আফগান উঠিয়া হুজুরর ডান্ডা ছুটে খাইয়া না খাইয়া, আউযু বিল্লাহি মিনাশ, ইয়া দেখিও কিলা পড়ে, أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، আলিফ লাম মিম। অত সুন্দর করি আল্লাহ, আল্লার রসুল খুশ। ও ওটা অইলা কি বর্ডার সিকিউরিটি, ইরি ইরি বিন্নাস, শয়তান উদ্দিন খবিস থেকে গজব দিয়া চায়, গজব বানাইতো আমরা নানান ধরনর গুনা, বেটিন্তর গুনা, মোবাইলর গুনা, লেংটার গুনা, সুদর গুনা, জুয়ারির গুনা, মদর গুনা, নানি যত জাত ইরি ইরি বিন্নাস আছে, ও গজব অগুর মাঝে গেলা। ইগুর মাঝে রহমতও আছে, যদি আপনে অগুরে ওলা ব্যবহার করতে পারইন। আর না অইলে ভাই অকল যেতা কইলাম আরো, সারা গুনা খাতা লইয়া ডাকাইত 16 জন চৌকিদার থইয়া দেব চূড়ায় শিং দিছে। সোনার ময়না ঘরে থইয়া, আল্লাহ দিওর ডিসপ্লে সিমো খানো কলিমা লাগাইয়া, মোহাম্মদী ময়না জিকির আজকার করিয়া এক সময় মউত আইবো, ইমানি মউত লইয়া যাইতে, বেহেস্তো আখতা উঠিয়া কইবা, "এই সেই মানি না", বেহেস্তি ভাষায়। স্টাইল। আল্লায় জানবা, জানিয়া কইবা, নয়জন ফরিস্তা ইয়াদ রাখিও, ক্যাবিনেট পর্যায়ে। অগণন যত ফরিস্তা আছইন, আল্লাহ ছাড়া কেউ কইতো পারতো না কত ফরিস্তা। নয়জন ফরিস্তা ক্যাবিনেট পর্যায়ে, সুপ্রিম পাওয়ার। এরারে কইবা, "কিতা অইলো আমার বেহেস্তি বন্দা মোহাম্মদী ময়না ইনতে স্টাইল কিতা লাগি ডাকি দিলা? আখতা স্টাইল।" বুলে, "আল্লাহ, আপনে জানইন।" বুলে, "মাতাও চাই।" ও মাতাইবা পরে, "কিতা অইলো, স্টাইল কেনে?" "না, না, না, ই বেহেস্তো আর থাকতাম নায়।" কও না সুবহানাল্লাহ। আল্লায় কইবা, "আচ্ছা, মাত কও কিতা লাগি?" ও সারা বেহেস্তি মানষে আমরা কইমু, "আল্লাহ, আপনে কইলা আপনার দিদার দেখাইবা, আপনে মাঝে মাঝে দেখা দিবা, আপনে ফুর্তি করবা, আপনে তিলাওয়াত করি হুনাইবা। আইজ বাক্কা দিন গত অইয়া গেল, ইটা কুন্তা নাই, আমরা আর ই বেহেস্তো থাকতাম নায়, শান্তি পাইয়ার না।" বেহেস্তর যত নিয়ামত পাইয়া তো শান্তি, মগর আল্লার জাতর দিদার যত সময় দেখছইন না, অত সময় হি আসলি শান্তি। একটা আছে আসলি, একটা আছে নকলি। আমার ভাই অকল, আল্লাদির দিদারর সামনে বেহেস্তর বাকি সারা এস্ত বেস্ত বেকার। ও আল্লায় মুস্কি আনি যে কইবা, "তে হুনো বুঝছি, স্টাইল আর করিও না, অমুক ময়দানো জন্নতুল ফিরদৌসর প্রথম গেটিত গিয়া সারা হামাও।" মানষে দিবা দৌড়, দৌড়াইয়া গিয়া দেখবা, ইয়া আল্লাহ, বিশাল পিন্ডাল, mic, chair, table, জবরুদ, ইয়াকুত, মণি মুক্তার, জওয়াহিরর আপনার ভাই অকল chair, table, stage, পিন্ডাল, বড় করি লেখা বেহেস্ত দেখবা, মানষে পড়িবার ভিতরে। আইজকের এই সভার সভাপতিত্ব জন্নতুল ফিরদৌস করবা। আমার ভাই খেয়াল আছে নি? ইটা মজা লাগতো নায়। এগুরে না, এগুরে মজা লাগতো নায়। এগুরে লাগবো, দূর, ওটা লাগি আইছইন নি, ইটা তো আমরা পারি। হুনো, মজা লাগবো, মানুষে কইবা, "মাশাআল্লাহ।" আইজকের এই সভার সভাপতিত্ব করবা রব্বুল আলামিন তাবারাকা ওয়া তাআলা। আর প্রধান অতিথি অইবা জনাবে মুহাম্মদুর রাসূলুল্লাহ। ভাই, আপনারা গরম অইও না, ইনো বওয়ার জাগা নাই। আর এখন বইলে একজন আর একজনর উপরে বইতা। আর কুনু লাইন নাই তো, ইনো আর জাগা নাই। উপরর তালাত যাউক্কা গিয়া, মুখ দেখা জরুরি নায়, আল্লায় হুনাইবা। উপরর তালাত কিছু মানুষ গেছইন, আপনারাও যাউক্কা, ইনো আর জাগা নাই ভাই। ইনো যদি এখন কই যা, হুশ করো, বেরো ধরো, জাগা দেও, তে মাইক করি দি। বুঝছইন নি? জিকির করো, লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ আরহামার রাহিমিন, বড় আশা করি আমরা আইয়া বইছি রে বা আল্লাহ। আল্লাহ, আমরার লাগি গুনার কারণে শয়তানর হাওয়ালা দিতে মারি ফালাইও না। জীবনে মরণে কবরে হাশরে আপনে রহমান রহিম আল্লাহর হাওয়ালা খানো রাখিও। আল্লাহুম্মা আমিন। ربنا يا ربنا يا الله ربنا، আমরার দুরুদ পৌঁছায়া দেও মদিনা। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই, রোজ হাশরে নবী বিনে উপায় নাই। কুনু জাত ক্যালকুলেটরে আর হিসাবে, يحسب أن ماله أخلده। ওয়াইলুল সূরাত আল্লায় কইরা, তফসিরো অত সুন্দর করি ভাঙ্গিয়া কইরা ভাই, আমরার দুনিয়ার যেটা হিসাব, ইটা বেকার। আমরা গলত যেটা হিসাব করিয়ার, আল্লাহওয়ালা হিসাবর লগে শেয়ার অইয়া আল্লাহর রাস্তাত দেও, নিজেও খাও চলো। বখিল ফাত্তর অইয়া হযরত গাদাউদ্দিন সাব জিন্দাবাদ, ইটা করিও না। আল্লায় দিছইন, আল্লাহর দেওয়া জান মাল আল্লাহরে দেও, বন্দায়ও চলো, একেবারে ফাত্তর অইও না। ইনুর মানষর কথা কইয়ার না, ইনুর মানষে মাদ্রাসা চালাইতরা, বাচ্চাইন্তে, আরে বা আল্লাহ। আমি হুতি রইছি বাংলাদেশ এক জাগাত নীরবে, 3টার সময় তিলাওয়াতর আওয়াজ আইলো। উঠিয়া আস্তে আস্তে গিয়া দেখি উপরর তলাত তালবাইন্তে পড়িতরা, ওরা হুড়মুড় মুখা লাগান। আমি এই বাড়ির মালিকরে কইলাম, বুলে, "ইখান কিলা কিতা?" বুলে, "হুজুর, আমি এক খাব দেখলাম।" আমার ভাই খেয়াল আছে? "আমি এক খাব দেখলাম, আর ও খাব দেখি আমার বিল্ডিং সহ হুজুর আমি আল্লাহর ওয়াস্তে মাদ্রাসা দিলাইছি, হাফিজি মাদ্রাসা।" কউক্কা সুবহানাল্লাহ। প্রত্যেক দিন ও এক হাফিজ সাব আর নাই, 30-35টা না 40টা ছাত্র, 3টার সময় উঠিয়া উপাস, ঘুম থাকি উঠিয়া পানি এক ফুটা না খাইলে, চা না খাইলে, নাস্তা না করলে তো আলসিও ভাঙে না। আল্লাহর বন্দা অকলে উঠিয়া তিলাওয়াত করইন। বর্ডার সিকিউরিটি যে হিসাবে সিসি ক্যামেরা, এখন আর কেউ পারইতা পারবায় নি? পারবায় নি? মাতো না কেনে বা? এক সময় আমিও চুরি করি বার অইছি বেটা, কুনু অসুবিধা নাই। এখন যাও না, উড়াই দিবা। কিতা লাগি তারা সাইনবোর্ড তো খাড়া, এখন সিসি ক্যামেরা লাগে। মাদ্রাসার তালাবায়ে আজিজ, আয়াতুন, হুনো, মাতাইও। আলিম করে, আয়াতুন মিনাল কুরআনি খায়রুম মিনাদ দুনিয়া ওয়া মা ফিহা। অন পুরা আগে একটা মাতি। আমরা বুঝাই যাচ্ছি, লোক কই, খার উতায় খাওরে। আমি খানো কইলাম রে বা, মাছ বাজার কইলাম নি? না, কিতা কোনটা বুঝতাম পারছি না আপনে। বুঝইন না যে এই কোরআন চলের, মাদ্রাসার ঘর চলের, আসল খালি বের বের করা। যেলা হগুন্তরে ছাড়া কুনু মানুষ ফাঁস দিতো পারতো নায়, অলা যে এলাকাত মাদ্রাসা অইবো, ই এলাকাত আসমানি গজবর ফায়সালা গুনার কারণে অয়। আর ই গুনা ডাকাইতকে করায়। 16 জন চকিদার থইয়া দেব চূড়ায় শুন দিছে, রসিক আমার মন বানিয়ায় পিঞ্জরা বানাইছে। সোনার ময়না ঘরে থইয়া বাইরে তালা লাগাইছে, ওই ভিতরে তালা লাগাইছে, রসিক আমার মন বানিয়ায় পিঞ্জরা বানাইছে। আল্লায় অত দৌলত দিছইন আপনারে। ডাকাইতে চুরর গেছে ই খবর আছে, তারা আছে, সিআইডির যারা আছে, কার বাড়িত মাল বেশি, অনু হামাই, আউরি চাচা খান খায়। শয়তানে চিনে খানো পুঞ্জি বেশি। ও আস্তে আস্তে ইরি ইরি বিন্যাস। আমার ভাই অকল, গুনা করাইয়া বেশ করাইবো, আল্লায় গজবর ফায়সালা করইন। আর ও যেমনে ফায়সালা করইন, মাদ্রাসার খাতিরে, বাইচ্চাইন্তর খাতিরে, যেটায় জুলিয়া খাইয়া, আনা খাইয়া উঠিয়া, বিসমিল্লাহির রহমান, ভাই যাইও না, মাদ্রাসায় যাইও, বাড়িয়ে ঘরে টেকায় পয়সায় এমন ব্যস্ত করছে, একদিন অই যাইবায়, সপ্তাহ থইয়া। যাইও মাদ্রাসাত মাঝে মাঝে বইও, হজরত তো যাইও, হজরর বাদে যাইও, কুন্তা পারো না 500 টেকিয়া গুনিও। হুনো, বাড়িত কোয়ালিফাইড, হগু বাদে হগু, হগু বাদে হগু, বোর্ডিংও, মেসো, হোটেলো, নিজর আওলাদরে খালি ও হান্তাত কিতা অইতো, ও হান্তাত কিতা অইতো, ইগেনু সাইন্স লইয়া পড়ের, অতা করের। তারা দুনিয়া আখেরাতর সাইন্সর বাপ যেগু বাজি, ইগে যে আনা খাইয়া নাস্তা করি পড়ের, একদিন খবর করছলায়? মাসও বেশ না, মনো মালাইয়া তো না বুলে আমি, ও মাসও আল্লাহর হাওলা যেতাও নিবা, আমি টেকা 5000 করি দিমু। আর তাই 500টা টেকা দিমু। 12 মাসে 12টা 500 টেকা কত? 6000 টেকা অইযার নানি? আল্লায় আপনারে দিছে, আপনার গাতও লাগতো নায়। নিজর মেয়ে, নিজর ছেলে, ইতা দুনিয়া হাসিল করতা, qualified by system, by system হিসাবে। Sir, madam, partner, ও তিনজনে তান জিন্দেগি শেষ। মাই, আব্বা, বাজি, মাইজি, ইতা নাই। পাপ্পা পুপ্পি, পিপ্পা পুপ্পা উঠায়। আর আব্বা মাঝে মাঝে কইন, "এই নু মামু দেইন, মামুজি।" বাপে অত বড় আশা করিয়া আসিতরা, কইতরা, 10 জনর বিয়াত গেছি, 10 ঘরো গেছি, নিজে রায়বারি করছি, মুরব্বিয়ানা করছি, মানষে হিছো। এখন তো আমার দাদু বড় অইয়া আইছইন, পড়ি আইতরা তে, আমারও তো বাড়িত মানুষ আইতা, মুরব্বিয়ানা করতা। ও মাত কথা আরম্ভ করছইন, তার কানো গেছে। বাপে আশা কররা, বা বইন বিয়া দিলাইছো না, তুমার অত হড়া উড়া শেষ, তাইন বিভিন্ন বাড়িত গিয়া মুরব্বিয়ানা করছইন, মাত এখান আস্তা মাতিয়া আর মাততাম না। মাততাম নি? হায় রে হায়। মায়া কানো গেল। আমার সামনে ইগুর নাম কিতা? মাইক। মাদ্রাসা, মসজিদ, হুনিও বালা করি, মাইক, মাদ্রাসা, মসজিদ, মিম্বর, মুসল্লা, মক্কা, মদিনা, যত বড় বড় নাম লইবা, ইতার পয়লা মা শব্দ নাই, ম নাই। মায় বুঝইন পিউতের বেদন আর জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। কও সুবহানাল্লাহ। ও মাইজিয়ে দাদুর কদর বুঝবা, এতে বুড়া অইয়া ইঞ্জিনিয়ার অই যাও। মার গেছে ও দাদু, দাদু ছেলে। আর আমার আপনার, আপনার আমার রহমান রহিম আল্লাহর গেছে কদর আছে। কদর আল্লাহর গেছে এক বন্দার অত কদর, অত কদর। 70 জন মার মায়া, এখানো করি যে মায়া, এক বন্দার অত মায়া আল্লাহর গেছে। কও সুবহানাল্লাহ। আমার ভাই অকল, আমার বুজুর্গ। তো আল্লাহ তাবারাকা ওয়া তাআলায় ফরমাইন, কোন মাতো থাকি আমি বাইপাসে দি গেছলাম, থাকি ওয়াজ লগে কও চাই। কে কইছো রে বা? ওয়াজ বাড়িত নেওয়া লাগবো। খালি টান হুনিয়া যদি অনুসারে দিয়ান শেষ করিলাও। ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ওরে শয়তান খালের ডরে গেলে তুমার নাও ডুবাইবা চাইও রে। হরদমে আল্লাজির, ও বাঘর সাঙ্গলর মাত জামিরার ঘাটো, শীতালক শাহ রহমতুল্লাহ আলাইহি একদম উলঙ্গ লেংটা অবস্থা। ইটা আপনারা কইতা পারতা নায়, মজুক অই গেছলা। দুই ভাইয়ে তারার নাও নষ্ট অই গেছে গিয়া। আর তাই রাস্তা কান থাকি মানষে দেখেও না, বাঘর উপরে শোয়ার মাঝে মাঝে থাকতা। আইয়া কইছইন, "ও বেটা, তুমরা সিলেট যাইতায় না নি?" দুইওগে কইন, "ই বেটা কি করে লেংটা অবস্থা দেখা যায় খালি, সরঙ্গা ওখান ঘুরা।" কইলা, "তুমি কে রে বা?" বুলে, "আমারে চিনতায় নায়, আমারে নেওগি।" বুলে, "না, আমরার নাও নষ্ট অই গেছে।" বুলে, "না, আমারে লইলাও।" কইয়া না নি, জোর করিয়া। হুরুইগে কয়, "ইটা কিতা লাগাইলো পাগল বেটা, একে নাও নষ্ট কইয়া রসে বউ উঠি যায়।" বড় ইগু আছে তো শিয়াল আছে, ইগু কইলো, "মাতিস না, কোন পীর ফকির মনে কয়।" আর কইয়াও শীতালক শাহ নাও ফাড়া মারিছইন। যেমনে ফাড়া মারছইন আর নাও ভাঙ্গা, কিতা নষ্ট অইছিল, নাও চালু, মেশিনর বলে চালু অই গেছে। কও সুবহানাল্লাহ। হ্যাঁ। আমি নাও দিলাম, বইটারে দিলাম, আরো দিলাম মস্তুল, পাল টাঙ্গাইবার রশি দিলাম, মোহাম্মদ রসুল। ও মন, নবীজির নাও আর বইটা যদি মারতাম পারি, নবীজির মিনহাজে নবী, মিজাজে নবী, তরিকায় নবীজি, ইনশাআল্লাহ এক সময় আইবা আল্লাহর রসুল পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ ড্রাইভার অইবা। আমরা মুহাম্মদী ময়না অকলে যারা মাদ্রাসার তালবাইন্তরে মায়া করি, কসম রব্বে কাবা, এক মাদ্রাসার বাইচ্চারে দেখিয়া যদি আপনার দিলো তসল্লি বা বুলে, আহ, নবীর মেহমানে পড়ে, আল্লাহর আরশ পর্যন্ত খুশ অই যায়। কাইল কিয়ামতর দিন অইতো পারে আপনারে অউ খাতিরে বুলে, এই এক তালবারে দেখার বাদে দিলো তসল্লি পাইছে রে, তুই ইতা পাও দিলিছত, আমি আল্লায় সাক্ষী দিয়ার, আইও তোরে জন্নতর ফয়সালা করিলিছি। ইগুন দেখলে জ্বলে কেনে? চকুর টাটা পড়ক তুমার। বাটপার অকল খানো। আমি অগুন্তরে কইয়ার, যেগুনতে তালবাইন দেখলে জ্বলে। আছে একটা, খালি বন্ধ করে, ইগুন দেখলে চোখ ঠান্ডা অইতো। ইগুনতে আল্লাহর নবীর মাদ্রাসা পড়িয়া, সব কমিটির লগে বেজার অইতো পারে, হুজুরর লগে। ইগুরে আতাইয়া, হাদিস মে আতা হ্যায়, আল্লাহর নবী ফরমাইরা, মাদ্রাসার এক তালবারে যদিও না আপনে ডাইন আত দি আতাইয়া দেও, 1 টেকা দেও না। বুলে, আচ্ছা, দেখি এক মৌলানা কইছইন দেখুন, আতাইয়া দিও, খানো বড় বাবা, মায়া করি। বুলে, অনু, অনু, যাও, আল্লাহ, অউ যে আতাইয়া দিলায়, রব্বে কাবা কসম, যত গেছা চুল, কুনুদিন কেউ গলিত পারতো নায়। যত গেছা চুল আতানি পড়বো, অতখান নেকি আল্লাহ তাআলায় দিবা। তাইলে আইজ থাকি এক আমল করতাম, ইচ্ছা করি, দৌড়াইয়া, ডাকিয়া আনিয়া, বুকুর লগে আতাইয়া, মাদ্রাসার তালবা, মাদ্রাসাত পড়ের, আর যদি এতিম মিসকিন মনে করো, এতিম এসি, তে তো খেলা হবে, কাম লাগাই দিছে। ইগুরে লাগাইও নু, ফারতে আল্লাহ তাআলায় ফাটায় না। দুনিয়ার হকলতা থরইলো, ঠান্ডা পড়ি যায়। হ্যাঁ? দুনিয়ার সবতা ছাড়িও না, অনু ছাড়ো। কিন্তু জন্নতর লালচে আবেগী অইয়া বেজার অইও না। যেনু যেটা দিলে জন্নতো তুমি যাই, ও কেনে? বুলে, ইতার এক খাসলত আছিল, এক আমল আছিল। ইতায় মাদ্রাসার তালবাইন দেখার লগে লগে, ইতায় মাদ্রাসার তালবাইন দেখার লগে লগে তারার দিলো খুশি অইতো। এতিম মিসকিন অতা লাগি আটাইয়া দিতা, 5-10 টেকা দিতা। আমার নিজর আমলর কথা কইয়ার, মোল্লা বেটা, 2 টেকার মোল্লা বেটা, মাদ্রাসার তালবাইন দেখার লগে লগে, আমি লোকেল আমার বাজারর কথা কইয়ার, আমার আল্লাহরে রাখি রাখি। যে স্যার, আমি ওয়াজ বাদ দিলি, আমি বাড়ি এখন উঠে লাগবো, দোয়া করবো, যাই উঠে উঠে। তে দাদা, হরকত লাগাইছইন আপনারা। আমি অত কষ্ট করি ওয়াজ করিয়ার। বেটায় আত্তি নে গাঁও গায়, কেউ বুঝায় না। আমরার খানদান লড়াইতে করে। এখন শয়তানে হামলা করে নাই আপনারারে। জাদিয়ার মধ্যে যেটা অ্যান্টিবায়োটিক দেয় এখন, ইটা মানুষর দিলো আসর করবো, হবু আইছে। আইয়া মানুষর দিল বিরাট, এনে খানা খানি, এনে চাইয়ে এনে ওটা, ওটা করা। দয়া করি আমার সময় কমি গেছে, আপনারা ধ্যান দিও না। এক মাদ্রাসার তালবারে কোনো মানুষে দেখিয়া যদি বুঝিলায় যে মা বাপ নাই, এতিম মিসকিন, আর বুকুর লগে লাগায় আর পয়সা কড়ি থাকে না, রব্বে কাবার কসম, অউ বুক অখান জীবনে আল্লাহ তাআলায় দুজখি জ্বালাইতা না, সুবহানাল্লাহ। আর পয়সা কড়ি যেরারে আল্লায় দিছইন, অগুরে আতাইয়া বুঝাইয়া পকেটো 10টা টেকা, 5টা টেকা দিলে মরতায় নায়। যারে আল্লায় জানান 50 টেকা, 100 টেকা, নেও বাজার অমুক খাইও। আমি দোকানো হোটেলো বইলে তালবা দেখা মাত্র, আল্লাহ তুমি তো দেখরায়, আমারে মানষে কইন যে বেটা, অউ তার ঘরে আল্লায় মনে হয় সালার, আমার কুন্তা নাই, লগে আর লগে বাড়ি ভাই, কিচ্ছু পুঞ্জি নাই। কিন্তু আমারে মনে করইন মানষে বউত বড় এক কারবারি বা পুঞ্জিআলা মানুষ। অউ কটা আতাইয়া দুগু অইলে দুগুরে অবায় দিয়ে ঘুরে আইয়া করি অগুরে বাড়ি খানো অবায় অবায়। অউ কুরকুরি এগু লইয়া দিয়ার আমি এক দোকানো চাই বস্তর মানে নির্দিষ্ট করি। অউ লোকরে আমার লগে আছে নি বুলে, "জি অয়, হনু দুগু বলো।" অউ বল, মোটামুটি তৌফিকের দাদা মোল্লা বেটা, তালবাইন দেখি আল্লাহর উপায় নাই বা। আল্লাহ, মাদ্রাসার তালবা ধনী অউক গরিব অউক, যদি জানিলাও বুলে এগু অমুক ধনী, এগু বেলেগ মাত। আর না অইলে আনা চিনোর যত তালবাইন দেখইন আপনারা, মাদ্রাসার ঘর দেখলে বুকু তো আত দিও। আল্লাহ, নবীর মাদ্রাসা দিকে বাচ্চাইন্তে পড়ইন, ইটা সিকিউরিটি। ইটা গজব গজব আইবার আগে ইটা কোরআন শরীফ পড়ইন। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. হুজুর সিংলা লইয়া কিগে পড়েন নি নানি? এ তো ভাই ঘুম থাকি উঠিয়া চোখ মুখ গোসাইয়া এক ফুটা চা খাইলে শরীলর আলসি যায় না, যায়ও না। বাড়ির ছুটে পানিও নাই। বই গেছইন পড়াত আল্লাহর কালাম। আসমান জমিন বেরিয়া পড়িতরা। আর দুলার লগে ওই যে দুলইন যে, ما أصاب من مصيبة إلا بإذن الله। ও বাজি তুলা একবার সাইডে পড়ছে, হুজুরে চাপ করি। হুজুর, এই, ইবার সাইডে জলদি পড়। ও সিধা কাবু দইয়া। আর আপনে আমি ইরি ইরি বিন্দা স্যান্ডেল উল্টাইয়া বাড়ি ঘুমাই। আসিবার কথা নি ওখান। ওখান আসিবার কথা নি। ইখানো যদি বান্দার যাইতে খান দিয়া মরি যাইবায়। গজব বাড়ি বরাস কর, আপনার মোবাইল মোবাইল চাইয়া দেয় নাই, হুতিছো। 6টা 10টার সময় উঠি যায়, এরারে কইয়া। ও গুনতে সারা সমালয়। চুর ডাকাইত, গজব গাজব যেতা ইতা সারা ডাকাইত। ওইটা রায়। হায় রে হায়, তার খবর লও, পয়সা দেও, বোর্ডিং থাকলে মাছ লইয়া দেও, মাংস লইয়া দেও। ও তাই তরাইয়া খাইল কিয়ামতর দিন। আগে মাত এখান গেছে, আবার ঘুরাইয়ার। মাদ্রাসার বাচ্চাই পাইলে মাথা আতাইয়া দিও, দইও আনতি দিও, যত গেছা চুল করবো। এমন কোনো মাইকা পুতকা লাল নাই যে তাই কইতা আমি চুল গনিয়া দিলাইমু, পারবানি? অগণন। ও তোমার দইও আত দি সারা মাথা আতাইয়া দিয়া যে সময় নাকু দিবায় বা বুকুত লাগাইবা। হে, আল্লায় কইরা, আমার জালাল ও জামালর কসম, মাদ্রাসার নবীজির মেহমান ভাবিয়া যেইন বাচ্চারে আতাইয়া দিবায়, তৌফিক আন্দাজা যদি অগুর পকেটো তুলা পয়সা দে। ইকে যদি কয়, "জি না, আমি অমুক চৌধুরীর ফুয়া, আমি ধনী," নে না, বেলেগ কথা। আপনে তো অজানা দিতরা। ও ভাই, ই জিসিম, ই আত, আল্লায় তিনবার তান জালাল জামালর কসম খাইয়া কইন, যেকে তালবা ভাবিয়া, নবীর মেহমান ভাবিয়া আতাইয়া দিবো, ই আঙ্গুল, ই আত আল্লায় দুজখো কখনো দিতা নায়। আল্লাহ তো আর দুনিয়ার লিডার অকলর লাখান নায়, বুলে তে আত অখান কাটিয়া আর বডি দিলাইবা আপনার। আত কাটিয়া বডি দুজখো দিলাইবা, অলা নি? বুলে, আত অখান ওয়াদা করছি, বেহেস্তো দিলাম না। আমার ভাই অকল, আমার বুজুর্গ অকল, ইখান অইলো কি মাদ্রাসার ঘর, নবীজির মায়ার দুলারা অকলে পড়িতরা। আল্লাহ, অউ কালামর বদৌলতে আমরা সারা লাগি নুরানি বানাইয়া বালা আমলি বানাও, অলা আমলি বানাও। জীবনে মরণে আর কবরে হাশরে। আচ্ছা, আমি যেটা এখন মাতিলাম বর্তমানে, আপনারার দিলো কেউরর বেজারি আইছে নি? ইটা বেজারি আইবার কথা নায়, ইটা বালা লাগার কথা। আল্লাহ, অতা বাইচ্চাইন্তে খাই যে সময় তুমার সামনে পড়িবা বেহেস্তো। আর আমরা যেরা খানি দিয়া, রিজেক দিয়া, আর মাদ্রাসার টেকা পয়সা দিয়া ইখান চালাইয়ার, আমরার খান্দান বখান্দান, মা, বাপ, দাদা, দাদি, নানা, নানির খান্দানো যত মারা গেছইন, সারারে সওয়াব নি পৌঁছাই দেওয়ার। আমরারে এক লগে অউ তালবাগু আর মাদ্রাসার হুজুর সহ বেহেস্তো ফুর্তি করাইও। আল্লায় সূরা ইয়াসিনো কইরা, "إن أصحاب الجنة اليوم في شغل فاكهون।" জন্নতো এক লগে মাদ্রাসা আর মাদ্রাসার হুজুর তালবাইন্তে তুমি তার খালি ইনকিলাব জিন্দাবাদ দিবায়, আর আমি আল্লায় নিয়ামত দিমু। আল্লাহ আমরারে নসিব করিও, কউক্কা আল্লাহুম্মা আমিন। আবার বড় করি কও, আল্লাহুম্মা আমিন। খুব দিল খুলিয়া জিকির করো, লা ইলাহা ইল্লাল্লাহ। আরো জোরে, লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কাম অইগেছে। এই মাদ্রাসা, হেই মাদ্রাসা, হই মাদ্রাসা, মাদ্রাসাত যত মানষে দান বরঙ্গনি কররা, মায়া কররা, খালি পয়সা দিলে যে পাইলা নায়, মুখ দি সহায় করা, সময় দি সহায় করা, মাঝে মাঝে গিয়া বইও, একদিনকুর এক মুহূর্তর বওয়া, যদি বওয়া লাখান বইতে পারো, আল্লায় জন্নতর ফয়সালা করি দিবো। কউক্কা সুবহানাল্লাহ। প্র্যাকটিক্যাল একটা বস্তু আর নন প্র্যাকটিক্যাল একটা বস্তু। আমি মুসাফির মানুষ, আল্লায় দোয়া করাইয়া দেইন না, আল্লায় ওয়াদা করছইন, দোয়া করিয়া যাইতা পারবো না নি? এখন আপনারার সামনে ওই যে কইলা নি, চা ফুটা দেও বা গজল খাও, থুড়া জিরাই নাই, থুড়া আমার হার্টও প্রবলেম করে, জিরানি অই যিবো, আর হেরেদি একটা আমলও অই যিবো কি। এই মাদ্রাসার তালাবা কয়জন? হ্যাঁ? 37 জন। হুজুর কয়জন? দুইজন। আর 30-39 জন। মাশাআল্লাহ, মাশাআল্লাহ। আমি কইলাম মাশাআল্লাহ, আপনারা কইবা, "কিতা মাশাআল্লাহ, বেটায় চান্দা খুজতো না কিতা?" চান্দা তো অবশ্যই খুজমু, দেওয়া না তো আপনারার কথা, আজি মতো কাম খুজা। 39 শুনিয়া মাশাআল্লাহ কইলাম। আপনার আবু জাহিলে যেদিন ঠেং নাচাইছে, আমার ভাই সাহেব, কইতাম নি? ও বলা, ও না ঠেং নাচা। আর ও বাবু আমার ভাইগনা গেছে, আমার ভাই সাহেব, আমার ভাইগনা গেছে, মোহাম্মদর মাথা কাটিয়া আনবো আর আমরা ফুর্তি করবো আর মাথা ও মাথাত নিমু একবার, ও মাথাত নিমু আর ওগুলো এক সাপর খেলা খেলাইমু, সারা জগতরে দেখাইমু, ও চাও, আমার ভাইগনা, আপন ভাইগনা উমর, ইসলাম আনার আগে উমরে কইছিলা, "আমি চেখেগা মামুজি।" তার মামু নায় নি, আবু জাহিল, আবু জাহিল, আপন ভাইগনা। আমি পারমু বুলে, "সাব্বাস বেটা আব্বাস।" ও আমার ভাইগনা এবার কইছে, আর কেউ পারতা নায়। মাত হুনো খেয়াল করি। আমার ভাইগনা এবার আর কেউ পারতা নায়। যা, যা, আমার যা দৌলত আমার খানদানর আধা দিলাইমু। গেছইন রে বাবা অকল, আমি আর লাম্বা গিয়াও তো মাথা আনাত, আর হে নানি, বেটাইন বেটিন ইগুর বেটিন্তর অভাব নাই, খবিসর অত বেটিন বিয়া করছে। ও অকল বংশধরে বয়া আছইন, ও খালি আপনার নন স্টপ বিয়া করইন ইতা। বইছে বইয়া চা কেটলি দি বওয়াইছে, কফা চা বওয়াইয়া তুলে আর শিন্নি সকাশ করি আর জানাইছে আর কর। ও তো আইবা আমার ভাইগনা আইবো, ফুর্তি করমু রে বুলে, অয়, অয়, আমরা ফুর্তি করমু। আখতা কয়েক ঘন্টা বাদে হুনে কিতা আওয়াজ। আমি যেলা আইজকুর আমার হাসিব ভাইয়ে কইছইন, "অনু আইয়া হুনবায়, নাজিম ডাক্তর ফার্মেসির ওবায়দি আইয়া আওয়াজ হুনবায় আইছি।" আখতা কইলে, "তবলো, তবলো, তবলো, ফুর্তি করিও না, আস্তে রুবাও।" ইটা আরবি কসিদা, গজল টজল পড়ে। কিতা হুনি? হুনে আইয়া তার কানো আওয়াজ আজের, "ما لي أراكم كلكم قياما، الكهل والشبان والغلاما।" কও সুবহানাল্লাহ। সময় কমি গেছে, অর্থাৎ আমরার ভাষায় তো কওয়া লাগবো, তো আরবি কই। ও উমরে কইতরা, "ও মামুজি, লম্বা ঘটনা।" ইনু বইয়া আমরার ভাষায় কই নাই, কইতাম নি? চাই, এইটা না, নেটো দিও না। উমরর শেরর অর্থ অইলো, আমি মানকে কই নাই। "ও বা মামুজি, ইনু আর বইয়া এড়াইও না।" খোদার কসম, আমরার ভাষায় মাতা লাগবো না নি? "ما لي أراكم كلكم قياما", আমি দেখলাম মামুজিয়ে বড় বড় মুসদ্দর অকল লইয়া বইয়া, উবাইয়া বইয়া আর খালি ফুর্তি কররা, দন্না দিতরা, আমার ভাইগনায় মাথা লইয়া আইবো। উমরে মাথা লইয়া আইছলা নি না মাথা থইয়া আইছলা, কও চাই? গেছলা না নি মাথা আনাত? মাথা বন্ধক দিয়া লা ইলাহা ইল্লাল্লাহ পড়িয়া ইমান আনিলাইছইন না নি? হ্যাঁ। ও কইলো, "আমি দেখলাম মামুজিয়ে এড়াই গুজ্জে তোর বলে মামি রুমি লইয়া খালি উল্লাস দিতরা, হরতাল দিতরা। জুয়ান বুড়া الكهل والشبان والغلام।" ফুর্তি কররা, أن محمدا قد رحل। আপনারা ভাববা না আমি বড় এক বেয়াদব মানুষ, আমি আল্লাহর প্রেমে ইনু তাবড়াইয়ার, আমি আল্লাহর মহব্বতে তাবড়াইয়ার। আর আমার নবীর প্রেমে আমি থাবড়াইয়ার। আমি যদি আল্লাহর আশিক অইতাম না, বছরো কয়েকবার আল্লায় আমারে দান বাড়াই দেইন, আমি জমাত লইয়া যাই। আমি যদি আশিক অইতাম না, ইটা বেমার লইয়া আইলাম না অনে ভাই। হযরত উমরে কইরা, أن محمدا قد شرح الإسلام। ও মামুজি, ইনু চিল্লাইয়া এড়াইয়া বইয়া লাভ নাই। আমারে যে পাঠাইছলায়, হুনো, আমারে যে পাঠাইছলায় মুহাম্মদুর রাসূলুল্লাহর মাথা আনতাম, আমি পারছি না গো মামুজি। আপনে বুঝকি আটাইয়া যাওগি, ইনু আর মেলাইও না। আমারে মুহাম্মদুর রাসূলুল্লাহর প্রেমে, আল্লাহর নবীর যে সময় আমি চেহারা আনোয়ার দেখছি, আমি আর দম লইতাম পারছি না, আমারে থামাইতাম পারছি না। আমি অইলাম ওই বীর বাহাদুর, আর উপর বড় আশা করি আমারে দিছলায়। হরা উতলাইয়া বেআইনি শুধু যত যাও কও, মামুজি যাওগি, ইনু আর মামিন্তরে রাড়ি করিও না। বাদর শেরোয়ার যদি খাস খুলাইতায় চাও, খাস খুলা মানা রাড়িও নাই। মামিন্তরে রাড়ি করিও না, চাচিন্তরে রাড়ি করিও না, যাওগি, সাদা কাপড় ফিন্দাইও না। আমি তুমার খান্দা লইলাইয়ার, যেতা লাগি দিছলায়, যেতা বুঝছো ইতা নায়, খাইছো কদু আলু নায়। ও আমরার ভাষায় বুঝিলাম, ইটা সরল অর্থ, বিষয় অইন্য বায় যাইবোগি। আমার মামুজি, কিন্তু কিতা অইছে কি? বেজার অইও না, আব্দুল আজিম ভাই, আপনে তো জরুরি মাতিরা, কিন্তু সারা মানুষর মন বাইতে গেছে। আর আমি অত কঠিন কথা কইয়ার, থাকউক, আর কইলাম না, আল্লাহর পালা। وصلى الله على سيدنا ومولانا محمد. দুরূদ পড়ো। اللهم صل وعلى آل سيدنا. আমি ইখান কইয়ার না, বুলে মাত কথা বাদ দিতা, তাইন এক জরুরে মাতিরা কিবা লবায় কল্লা হরাইয়া জান বাঁচাইয়া বুলে ইনো দিস্তাম। আপনারা সারা মানুষ চাবার লাগিলা। আর রেডি খান লাগাই ভাই, দেখি কও, আলিম অকল মানে মুখু দাঁতি কও, ওই এখন যে ঘটনা কইয়ার কয়জনে জানো? বুঝলাই না? কত মজার কথা। মজা লাগে না নি? ও কথা কও। মজা কিতা? জুস আইও। রাতে কল দিয়া বুঝাই যে খাইতাম, যে ফিসিয়া খাই দিলাম। হ্যাঁ? খাই দিলাম রে ফিসিয়া। হ্যাঁ, সুবহানাল্লাহ। আবু জাহিলে কইলে, "ওই বেটি, মাতিও না, এড়াইও না, দম লও।" ভাই, কিনা দিলাম অত বড় আশা লইয়া, মোহাম্মদর মাথা আনতো, ইগে কিতা কয় হুনিবে, আরবি তো। ما لي أراكم كلكم قياما أن محمدا قد شرح الإسلام। ইতা কিতা কয়? বেটিন্তে কইলা, "যেতা কউক নি, যেতা কউক নি। ঘটনা লম্বা করি দিছে ইতে। আমারে তুমরারে বেটিন ধমকি দের, ওর খান্দা লইলে রাড়ি করি লইবো, যে তলোয়ার লইয়া গেছিলাম তো, ওখানোর নাম ধরিয়া তর্জমা আর বাদর শেরো, ওখান দি যারে আইয়া সামনে পাইবো, উড়াই লইবো কো।" ও ভাই, যাও, আমার ভাই যাও। রোজা মাসো লম্বা দিনো রোজার আসরর বাদে কিতা কইতাম, মুখ কিলা আনে ওলা নাই। আবু জাহিলর, আমরার মুখ কাটিলে তো ওই সওয়াব। আবু জাহিলর মুখ শের হুনিয়া অত বলি খুশি থাকি মাতিও না। ইটা কিতা?